안녕하십니까. 게른남불입니다. 오늘은 나이테에 따른 도끼질 하는 방법을 좀 설명드릴까 합니다. 이거는 지금 현재 소나무를 좀 구해왔는데 모양이 조금 나이테가 편중이 되어 있습니다. 여기는 듬성듬성 이렇게 나 있고요. 여기는 나이테가 촘촘하게 나 있습니다. 이렇게 되면 이 부분은 아주 단단하고 이 부분은 물렁합니다. 그렇기 때문에 여기를 먼저 따낼 겁니다. 여기를 잘라내고 그 다음에는 이렇게 떼고 이렇게 따내고 그 이후에는 이렇게 마음대로 따내면 되겠습니다. 이렇게 하는 걸 좀 보여드리겠습니다. 요 나무도 마찬가지. 이쪽이 촘촘해서 이쪽을 먼저 따고 그 다음에 따고. 자, 요것도 마찬가지입니다. 여기는 듬성듬성, 여기는 촘촘, 여기 먼저 따고 이렇게 작업하는 것을 조금 보여드리겠습니다. 피스카스 해머도끼. 이거는 길어서 잘 안 쪼개질 것 같습니다. 짧은 거 먼저 해볼게요. 여기도 안쪽에 옹이가 하나 들었어요. 이제는 나무가 쪼개면 되겠습니다. 안쪽에 옹이가 여러 개 박혀있네. 옹이가 많으면 이렇게 짧은 장작은 잘 쪼개지는데 이 큰 거는 쪼갤 수 있을지 모르겠습니다. 이거 잘 보이시려나 모르겠는데 안 걸려서 자빠지지 않게 잘 집어넣고 보자.
옹이가 박혀서 안 나오려고. 이건 인간적으로 좀 크기는 큰데 쪼개를 줬을지 모르겠습니다. 한번 예전해 보겠습니다. 옹이가 군데군데 박혀 있어가지고 잘 안 쪼개지네요. 자, 마지막. 자, 체력이 좀 딸립니다. 자, 오늘 라이트의 방향에 따라서 도끼가 들어가는 방법에 대해서 잠깐 설명해 봤습니다. 자, 이상 마치겠습니다.